আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, ব্যস্ত নগরী সিলেটের বন্দরবাজার থেকে মায়ার সিলেট অনলাইন চ্যানেল থেকে সাথে রয়েছি আমি নুমান, প্রাইম সিলেট থেকে আপনাদের সাথে রয়েছেন শাহেদ তালুকদার। ভিউয়ার্স, আমরা আপনাদের দেখানোর চেষ্টা করছি আসলে ব্যস্ত নগরী সিলেট, যেখানে প্রতিনিয়ত হাজার হাজার মানুষ আসেন বিভিন্ন কর্মস্থলে। সন্ধ্যা হলেই দেখা যায় যে তাদের কর্মস্থল থেকে বাড়ি ফিরে যাওয়ার দৃশ্য। আসলে আমরা আজকে দেখানোর চেষ্টা করছি এই ব্যস্ত নগরীর ব্যস্ত মানুষগুলা সারাদিনের কর্মব্যস্ত শেষ করে বাড়িতে কিভাবে ফিরেন। এমনকি এই এমন একটি জায়গা যেখানে কিন্তু চতুর্দিকে চতুর্গামী রাস্তা রয়েছে, এমনকি দিনের 12 ঘন্টা, রাত্রেও প্রায় 3 থেকে 4টা পর্যন্ত গাড়ির আনাগোনা থাকে। এমনকি আমরা চেষ্টা করি আপনাদের সাথে সিলেটের যেখানে যা আমরা মায়ার সিলেট ও প্রাইম সিলেট থেকে তুলে ধরি। তা ভিউয়ার্স, আপনারারে যদি আমরা সিলেটি ভাষায় কই, সিলেটের বিভিন্ন জায়গা তনে দৃশ্যপট আমরা আপনারার সামনে তুলে ধরি। আজকে বন্দরর দৃশ্য দেখাইরাম, ক্যামেরাত আপনারা দেখতা পাররা হাসান মার্কেট। আমরা কিন্তু সিটি কর্পোরেশনের পাশে আছি, হাজী কুদরতুল্লাহ মার্কেট এর পাশেই, এমনকি কামরান চত্বরে দাঁড়িয়ে আজকের লাইভটি আমরা সঞ্চালনা করছি। যারা আমাদের সাথে থাকবেন, এক একটি কমেন্ট করে আপনার মূল্যবান মতামত জানিয়ে দিবেন। আমরা ব্যস্ত নগরী বন্দর দেখানোর চেষ্টা করছি, যেখানে প্রতিনিয়ত, এমনকি আপনাদের যদি বলি, প্রতি মুহূর্তে হাজার হাজার গাড়ি আসে, প্রতি সময় যেন এখানে গাঁটা লেগে থাকে। ভিউয়ার্স, আমরা দেখানোর চেষ্টা করছি। প্রথমেই যার কমেন্ট আমি না পড়ে পারছি না, এমডি জুনায়েদ হোসেন রানা ভাই, ধন্যবাদ মায়ার ভাই। মায়ার ভাই, আপনারে মন তনে ভালোবাসা রইল আপনার লাগিন। আপনে কমেন্ট করছইন, অবশ্যই আমার কথা শুনতা পাররা, সাউন্ড ক্লিয়ার আছে নি, শুনতা পাররা নি জানাইবা। আসলে এত ঘন হারে গাড়ি চলাচল করের, যদি আপনারা দেখইন তে বুঝতা পারবা। এই যে একটি গাড়ির সাথে আরেকটি গাড়ি লেগে আছে, যদি একজন ড্রাইভারের কোনো ধরনের ত্রুটি হয় অথবা গাড়ির কোনো ধরনের যান্ত্রিক ত্রুটি হয়, সাথে সাথে পিছন থেকে আরেকটি গাড়ি ধাক্কা দিবে, এরকম পরিস্থিতি। তো আসলে শহরগামী মানুষজন বিকাল হলেই বাড়িতে ফিরেন। বিদেশি ভাইয়ারা যারা দেখইন, এক একটা কমেন্ট করিয়া মূল্যবান মতামত জানাইবা। এমডি শিপন আহমেদ ভাই, আমি কাতার তনে দেখিয়ার, ধন্যবাদ ভাই, আপনে কাতার তনে দেখরা। তবে আমি যদি আপনারে কই, ব্যস্ত নগরী বন্দর দেখাইবার চেষ্টা করিয়ার, তো আসলে সারাদিনের কর্মগামী মানুষগুলো সন্ধ্যা হইলে নিজ নিজ বাসস্থানে ফিরেন, গন্তব্যে ফিরেন। তো আসলে যার কারণে দেখা যায় যে অনেক বেশি ভিড় থাকে। তো বন্দর অইয়া কিন্তু বাংলাদেশের বিভিন্ন জায়গায় যাওয়া যায়, সিলেটের আনাচে আমরা চেষ্টা করিয়ার আপনারে দেখাইতাম। ভাই, ক্লিয়ার আছে ভাই, ধন্যবাদ ভাই। শিপন ভাই, আমার জুনায়েদ ভাই প্রথম যুক্ত হইছইন। এছাড়া যেরা যুক্ত আছইন, মায়ার সিলেটর পর্দাত শুভেচ্ছা আপনারারে। আমরা আপনারার লগে আছি সিলেটের বন্দর তনে। এখানের চারিপাশ যদি আপনারারে আমরা দেখাই, কত ঘন গাড়ি চলাচল, রিক্সা, সিএনজি, এমনকি মোটর সাইকেল। তবে আরেকটা কথা আপনারারে কই, শীতের আগমনী বার্তা কিন্তু আমরা উপলব্ধি করতাম পাররাম। যেরা আমরার লগে আছইন, একটা একটা কমেন্ট করিয়া জানাইবা, শীত আপনারা অনুভব অয়নি, একটু জানাইবা। তো আছি আপনারার লগে শেষ পর্যন্ত, ইনশাল্লাহ থাকমু। মোটর সাইকেল, রিক্সা, auto rickshaw, CNG, এমনকি বিভিন্ন গণপরিবহনের গাড়িগুলো দেখা যাচ্ছে। আর এমন ঘন হারে গাড়ি চলছে, যদি আপনাদের কই, আপনারারে যদি কই, আসলে একটা গাড়ির সাথে আরেকটা গাড়ি লেগে আছে, এরকম পরিস্থিতি। তো এক সাইডে এই যে সিটি কর্পোরেশন, আপনারা হয়তো দেখতা পাররা, অনেকের গেছে পরিচিত জায়গা অইবো। আমি আপনারার গেছে একটা প্রশ্ন রাখমু, আমরা এই মুহূর্তে যে জায়গা তনে লাইভ কররাম, আপনারার ই জায়গাটা পরিচিত নি, ই জায়গা আপনারা চিনইন নি, একটা একটা কমেন্ট করিয়া জানাইবা। আমরা চারিপাশ দেখাইমু, এখন আছি কামরান চত্বর, কামরান চত্বর থেকে চারিপাশ ঘুরিয়ে দেখানোর চেষ্টা করছি। আসলে এখান থেকে নগর বাস সিলেটের কোম্পানীগঞ্জের উদ্দেশ্যে, অর্থাৎ সালুটিকর পর্যন্ত যায়, অপরদিকে মেজরটিলা হয়ে শাহপরান, অপরদিকে বন্দরগামী হয়ে বিভিন্ন জায়গায় যায়। তবে এই মুহূর্তে আমার ক্যামেরার সম্মুখে দেখতা পাররা পাপিয়া ট্রান্সপোর্ট সার্ভিস, সম্ভবত এই গাড়িটা ঢাকা থেকে এসেছে। আর এখানে এই গাড়িটা ঘুরানির কারণে অনেকটা যানজট লাগি যার, এই পরিস্থিতি আমরা আপনারারে দেখাইমু। তবে যেরা আমরার লগে আছইন, একটা একটা কমেন্ট করবা, মূল্যবান মতামত জানাইয়া আমরার লগে থাকবা। তো আসলে আপনারা অনেকে কইতা পারইন যে হঠাৎ করিয়া লাইভের কারণ কিতা, আমরা কিন্তু আপনারারে ক্যাপশনও দিছি, ব্যস্ত নগরী বন্দর আমরা আপনারারে দেখাইবার চেষ্টা করি। ভিউয়ার্স, অনেকে কিন্তু এই যে ক্যামেরার সম্মুখ প্রান্তে একটা মার্কেট দেখা যার, হাসান মার্কেট, যেটি 1959 সালে স্থাপিত হয়েছিল। এই মার্কেটে অনেকে কিন্তু অনেক কিছু কিনছইন। একটা কমেন্ট করিয়া জানাইবা কুনু ভাইয়ে যারা দেখরা, লাইভো থাকাকালীন সময় এই মার্কেটো আপনারা কুনু সময় কিছু কিনছইন নি? তো আমরা অপর সাইড দেখানোর চেষ্টা করলাম। আসলে এখানে যে ট্রাফিক পুলিশ, এই যে ট্রাফিক পুলিশে দায়িত্বরত অবস্থায় আছইন, এক সাইড ছাড়রা আর এক সাইড আটকাইরা, আর যার দরুন কিন্তু এখানো গাঠা লাগে না, আর নাই অনেক সময় দেখা যায় যানজট লাগে। ভিউয়ার্স, এই যে দায়িত্ব পালন করছেন, আমরা দেখানোর চেষ্টা করি, আর যারা দায়িত্ব পালনরত অবস্থায় ট্রাফিক পুলিশের ভাইদের কারণেই কিন্তু এখানো যানজট লাগে না। এমডি শিপন আহমেদ, জি ভাই, চিনছি একটা বন্দর বাজার হাসান মার্কেট। ধন্যবাদ ভাই। অনেক গণহারে গাড়ি চলের, আর এই অবস্থা আমরা বন্দর তনে আপনারারে দেখাইয়ার। কে কুন জায়গা তনে দেখরা, একটা একটা কমেন্ট যদি করইন, আমরা কিন্তু বুঝতাম পারি। আদিল খান, ধন্যবাদ, কমেন্ট করছইন ভাই। এমনকি আমরা দেখতাম পাররাম নাদিম চৌধুরী ভাই কমেন্ট করছইন, চিনতা পাররা। এমনকি শ্রীরাম জয়, আমি কিনছি, হাসান মার্কেট তনে আপনে কিনছইন। আহমেদ হেলাল, যে ভালা লাগের ভাই, ধন্যবাদ ভাই। আর আপনার কমেন্ট আমারও কিন্তু যে ভালা লাগের। একটা কমেন্ট করইন যদি আপনারা, আমরা কমেন্টটা পড়ার মাধ্যমে বুঝতাম পারি আপনারা ক্লিয়ার দেখরা। এমনকি আপনারারে যদি জানাই, আমরা কিন্তু বিদেশি ভাইয়াইন্তর লাইন অনেক সময় রাত্রেবেলা লাইভো আই, প্রাণের শহর সিলেটরে দেখাই। তো চেষ্টা করি আপনারা যেই শহরো বড় অইয়া গেছইন, ই শহর রাত্রিবেলা কিলা লাগে, এমনকি এই ব্যস্ত শহর, এই ব্যস্ত নগরী আপনারা বিদেশর মাটি তনে দেখতা পারইন আমরার মাধ্যমে। তো আপনারা যদি সুন্দর কমেন্ট করইন, আমরারে অনুপ্রেরণা দেইন, তাহলে আপনারার অনুপ্রেরণা পাইয়া, আপনারার কমেন্ট দেখিয়া, আপনারার ভিউ দেখিয়া আমরা কিন্তু অনেক সময় লাইভো আই। তো আপনারা এক একটা কমেন্ট করিয়া আমরার লগে থাকবা, এমনকি আপনারারে দেখাইরাম, এই দেখউক্কা আপনারা, এক সাইড ছাড়লে অপর সাইড কিন্তু জাম লেগে যায়। কিছুক্ষণ পরে পরেই কিন্তু এভাবে গাড়ি আটকে থাকে। সিলেটের বন্দর, জিন্দাবাজার, আম্বরখানা সহ বিভিন্ন জায়গায়, যে জায়গায় তে মাথা চার মাথা, অর্থাৎ তিন দিক চার দিক থেকে রাস্তা এখানে যোগসূত্র স্থাপন করেছে, সেই জায়গায় এরকম দৃশ্য দেখা যায়। তো আমরা কিন্তু আপনারার লগে আছি, শেষ পর্যন্ত থাকবো। ভিউয়ার্স, গণহারে গাড়ি চলের যে জায়গায়, যদি আপনারারে একটু দেখাই, অনেক গাড়ি, ই সাইড, কোন সাইড বাবাই? এটা হলো তোমার উপশহর থেকে আইতেছে এক সাইড। সিলেটের সুবানীঘাট উপশহর থেকে হয়তো অনেকে আইছইন। ও রাস্তা এই দিক থেকে আইছে বন্দর বাজার, দেখতা পারইন যে অনেক ট্রাকও কিন্তু রাতের বেলা ট্রাক চলে, দিনের বেলা যদিও গণপরিবহনের গাড়িগুলো চলে, রাত্রে যখন গভীর হয়, তখন ট্রাক তার বালু, ইট, পাথর বোঝাই ট্রাকগুলো চলাচল করে। সবচেয়ে ব্যস্ত রাস্তা এটা। তো যারা আছইন, যদি আপনারা কমেন্ট করইন, আপনারা জানাইবা, দেখতা পাররানি। স্বপ্নর নীড়ে কমেন্ট করছইন, "কেমন আছেন ভাই?" আলহামদুলিল্লাহ, আল্লায় ভালা রাখছইন। আপনে আমার কমেন্ট পড়েন না কেন? অবশ্যই আপনার কমেন্ট পড়ার মতন। ভালা আছি, আপনে ভালা আছইন নি? একটা শেয়ার যদি করইন, আমরার অনেকটা ভালা লাগা। আপনারা শেয়ার করলে কিন্তু আমরার বুকুর বাম সাইডে জাগা পাওয়া। তো কমেন্ট করবা, লগে থাকবা, ব্যস্ত নগরী বন্দর নিজে দেখবা, সকলে দেখাইবার সুযোগ দিবা। শিপন আহমেদ ভাই, অনেক মিস কররাম প্রিয় জন্মভূমি সিলেটে। ধন্যবাদ ভাই। তো আসলে দূরই তনে আমরা দেখাইরাম এই যে বেলুন, সিলেট তনে এই বেলুন কেউ কিনছইন নি একটু জানাইবা। এই যে হাসান মার্কেটর সামনে যে বেলুনগুলোর ভিতরে গ্যাস থাকে, এই বেলুনগুলো, মাছ, এমনকি বিভিন্ন আকৃতির বেলুন, যে বেলুনগুলো 50 টাকা, 100 টাকায় কিনা যায়। যেরা আছইন, শিপন ভাই, স্বপ্নর নীড়ে, এমনকি আমার আরেক ভাই একটু আগে কমেন্ট করছলা, জুনায়েদ রানা ভাই, আছইন নি ভাই আপনারা আমরার লগে? কমেন্ট করি জানাউক্কা। অনেকে ফুল দিরা কিন্তু, যেরা এই মুহূর্তে প্রাইম সিলেটর পর্দাত আছইন, সবরে শুভেচ্ছা, লগে থাকউক্কা। যারা কমেন্ট কররা, ধন্যবাদ আপনারারে। আপনারা সাথে থাকবা, এমনকি আপনারার মূল্যবান মতামত আমরারে কমেন্ট করি জানাই দিবা। কার গেছে এই ব্যস্ত নগরী কিলা লাগের? আসলে আমরা আছি আপনারার লগে, শেষ পর্যন্ত থাকমু ইনশাল্লাহ। তবে কমেন্ট করিয়া মূল্যবান মতামত আমরারে জানাইবা। আমরা শীতর আগমনী বার্তা আপনারারে জানাইয়ার। আসলে আপনারার শীত লাগেনি? বাংলাদেশো যে ভাইয়াইন আছইন, একটু জানাইবা। সেজান আহমেদ ভাই, আমি দুবাই থেকে দেখি আর আমাদের সিলেট খুব সুন্দর, ভালা লাগে। ধন্যবাদ ভাই। বিদেশি ভাইয়াইন্তর মন হকল সময় পাই, আল্লায় আপনারারে বিদেশর মাটিত ভালা রাখউক, এই দোয়া এবং এই কামনা বিধাতার দরবারে। আসলে আপনারা নিজর জন্মভূমি, নিজর দেশ আমরার মাধ্যমে দেখইন, এর জন্য ধন্যবাদ দেইন। তবে অনেকে কিন্তু অনেক ধরনের মতামত জানাইন, সবে নিজর মতামত জানাইবা, এমনকি দেশর ভাইয়ারা আপনারা একটা একটা কমেন্ট করবা। সেজানা আহমেদ ভাই, একটা শেয়ার মারিয়ার লগে থাকবা। আমরা আপনারার লগে আছি সিলেটের বন্দর তনে, বন্দরের পরিস্থিতি দেখাইয়ার আপনারার গেছ তনে। নিজামুদ্দিন ভাই কমেন্ট করছেন, "কি হয়েছে ভাই?" আসলে কিছু হয়নি, ব্যস্ত নগরী বন্দর আমরা দেখাইয়ার। আসলে এই শহরটা ভাই রাতের বেলা কিলা দেখায়, রাতের ভিউটা দেখাইয়ার। আপনার মূল্যবান মতামত জানাই আমরার সাথে থাকবা। ভাই, আপনাকে অনেক ধন্যবাদ। জায়গাগুলা খুব মিস করলাম ভাই। ধন্যবাদ নাজিমুদ্দিন ভাই, আমি বিশ্বনাথ থেকে। হাসান আহমেদ ভাই, রাজু, ধন্যবাদ। ইতিমধ্যে আমরার অসংখ্য অগণিত মায়ার ভাই বইনাইন দেশ এবং প্রবাস থাকি আমরার লগে লাইভও সংযুক্ত হইছইন। আসলে অনেকেই কমেন্ট কররা, "ভাই, কিতা হইছে?" আসলে মেইনলি আমরা রাতের শহর বন্দর নগরীর ব্যস্ততম এরিয়াগুলা আপনারারে একটু একটু লাইভের মাধ্যমে ভিডিও যোগে দেখানির চেষ্টা করছি। আমি প্রাইম সিলেটর আপনারা হকলর মায়ার এক ছোট ভাই শাহেদ তালুকদার, আর আমার লগে আছে নুমান আহমদ, মায়ার সিলেটর আমার আরো ছোট ভাই। ধন্যবাদ। আচ্ছা, একটু যদি জানার চেষ্টা করি ভাই, আসলে রাতের এই শহরকে অথবা ব্যস্ত নগরী বন্দররে আপনার গেছে কিলা লাগে, আপনার মনর অনুভূতি একটু জানাইবা। আমার কাছে এতটা ভালা লাগের, এতটা সুন্দর লাগের, যার কারণে আমিও লাইভও আইছি। বিশেষ করে যারা আমরার সিলেটি প্রবাসী ভাই বইন অকল সিলেট প্রবাসও আছইন দীর্ঘদিন ধরি বিশ্বের বিভিন্ন দেশও, আপনারা কিন্তু এই স্থানগুলা খুব মিস করইন। অনেকেই কিন্তু অনেক সময় কমেন্ট করইন এই স্থানগুলা দেখার লাগি। আমরা আসলে সবর কমেন্ট আমরা ফলো করি, সকলে আমরারে মায়া করইন, অবশ্যই আমরার লাইভটা শেয়ার করইন, যার কারণে অনেকেও আছইন 10-15 বছর, 20 বছর ধরি নিজর শহর, প্রিয় শহরর বাইরে আছইন, প্রবাসও আছইন, তাইন তাইন কমেন্ট করইন, আম্বরখানা দেখাউক্কা, জিন্দাবাজার দেখাউক্কা। আমরার পুণ্যভূমির 360 আউলিয়ার অন্যতম হজরত শাহজালাল রহমতুল্লাহ আলাইহি এবং শাহপরান রহমতুল্লাহ আলাইহির মাজার প্রাঙ্গণ দেখাউক্কা। আসলে আপনারা কমেন্ট করইন, যার কারণে আমরাও বিভিন্ন সাইট এরিয়া কিন্তু দেখাইবার চেষ্টা করি। ইতিমধ্যে কিন্তু দেশ এবং প্রবাস থাকি আমরার অসংখ্য অগণিত মায়ার ভাই বইনাইন আমরার লগে লাইভও সংযুক্ত আছইন। ভাই, একটু যদি আপনার কাছে জানার চেষ্টা করি, আসলে এক ভাই কমেন্ট করছইন, রাইট ভাই, আপনার কথা। ধন্যবাদ ভাই, যারা আছইন একটু লগে থাকবা। একটু যদি জানার চেষ্টা করি ভাই, শাহেদ তালুকদার ভাই, আসলে শীতের আগমনী বার্তা, ইটা কিতা আপনার শরীলো লাগেনি? কিছু অনুভূতি আপনার জান। আসলে নুমান, আজকে দুদিন ধরি অনেকটা কিন্তু ঠান্ডা ঠান্ডা অনুভব অর। আর বিশেষ করে যারা মোটরসাইকেল রাইড করইন, তারা কিন্তু ঠান্ডাটা বেশিও লাগে। আমি কিন্তু ঠান্ডাটা বেশি ফিল কররাম। আর রাত্রেও কিন্তু কিছু কিছু ঠান্ডা লাগের, লাগের যেমন ঠান্ডার আবির্ভাব অই গেছে। আর গুড়ি গুড়ি বৃষ্টি কিন্তু এই 2-3 দিন অইছে। আসলে শীতর পোশাক আপনে কিনছইন নি, একটু যদি জানাইন। আমার শীতর পোশাক আছে, আশা করি ফিরা লাগতো নায়। আর অনেকে কিন্তু প্রবাস থাকি দেখরা, আমরার মাত শুনরা, যদি কেউ গিফট করিলাইন, তে আলহামদুলিল্লাহ নিমুগি। আসলে আমি ফান করিয়া কইছি দেশ এবং প্রবাসর ভাই বোনদের উদ্দেশ্যে। আপনারা অবশ্যই ভিডিওটা শেয়ার করবা, আর আপনারা শেয়ার করলে আমরা ইন্সপায়ার হই, আমরা আরো উৎসাহিত হই। কিতা খবর, বালা নে? যাইরা কিনে? আসলে একটু দেখার চেষ্টা করুন, অনেকে কিন্তু আমরারে স্বাগত জানাই যাইরা। তবে আপনারারে যদি কই ভিউয়ার্স, আমার শাহেদ তালুকদার ভাইয়ে কইছইন শীতর পোশাক যদি কেউ গিফট করতা চাইন পারবা, উনার পেজো যোগাযোগ করবা প্রাইম সিলেট। তো এমডি সুলতান তালুকদার ভাই, ধন্যবাদ দেখানোর লাগিন, আর মন তনে ভালোবাসা প্রিয় ভাই আপনার লাগিন। আসলে জিও লারা চলের ভাই। আচ্ছা, আপনারা তো মোটরসাইকেল আরোহী। আচ্ছা, কইন চাই ভাই, ঠান্ডার অবস্থা কিতা? ভাই, মেঘে তো মোটামুটি ঠান্ডা ফালাইছে ভাই, তবে আবার গরম লাগে দিনর টাইমে। দিনেও গরম লাগে, রাত্রে ঠান্ডা লাগে। রাতে ঠান্ডা লাগে। আবার কিন্তু আবার ফ্যান ছাড়া লাগে ভাই রাতকে। আসলে ভাই, আমরা আজকে ব্যস্ত নগরী বন্দর নিয়ে লাইভে আছি। আপনার কাছে অনুভূতি জানার চেষ্টা করবো। এই প্রাণের শহর জন্মভূমি সিলেটরে আপনার কাছে কিলা লাগে? আর ভাই, সিলেট অইলো গিয়া ভাই এই 2 নম্বর লন্ডন। আর এটা কিন্তু অস্বীকার করার মতন এই পৃথিবী থাকি খুব কম আছে। সিলেট যে 360 আউলিয়ার পুণ্যভূমি, আধ্যাত্মিক একটা পুণ্যভূমি, এটা সবে মানা লাগে। যার কারণে অইলো গিয়া যে সিলেট আমরা 64টা ডিস্ট্রিক্টর মাঝে সবার সেরা, এবং সিলেটো জন্মগ্রহণ করিয়া আমি গর্বিত মনে করি ভাই। ওকে, ধন্যবাদ ভাই। আমার বাড়ি অইলো ভাই গিয়া বড়ইকান্দি ইউনিয়ন, বর্তমানে 30 নং সিটির অন্তর্ভুক্ত চান্দাই পশ্চিমপাড়া। এখন আমার বাড়িত যাইমু। ধন্যবাদ, ধন্যবাদ। রুহেল আহমেদ, ধন্যবাদ। ঠিক, ফ্যান ছাড়া লাগে। আসলে তোমার কমেন্ট বুঝলাম যে গরম লাগের এখনো আপনার। রুহেল ভাই ধন্যবাদ। এমন গিয়া সুলতান তালুকদার ভাই, ধন্যবাদ ভাই, তাজপুর তনে আপনে দেখতা পারা। তো যে যে জায়গা তনে দেখরা, যে অবস্থান তনে দেখরা, এই শীতের আগমনী বার্তা উপলক্ষে কিন্তু শীতের বিভিন্ন পিঠার দোকান আমরা দেখতাম পারছি। যেমন শীতের সময় যে পিঠা বেশি বিক্রি হয়, শীতল পিঠা যেটারে আমরা কিন্তু কই, এই পিঠাগুলো আমরা কিন্তু অনেক সময়, অনেক সময় বলতে গত 2 দিন যাবত দেখলাম যে স্টেডিয়াম মার্কেট, রিকাবি বাজারের পাশে, এমনকি বিভিন্ন জায়গায় দেখা যার যে বিক্রি আরম্ভ হইছে। তো আসলে আমরা অন্য কোনো একদিন শীতের পিঠাগুলা লইয়া লাইভো আইমু। আজকে কিন্তু সিলেটের বন্দরনগরী দেখাইবার চেষ্টা করিয়ার। তবে আপনারা যেরা আছইন, একটা কমেন্ট করি, এক একটা কমেন্ট করি জানাইবা, শীতের পিঠাগুলা দেখতা, শীতের সময় মানুষের অনুভূতি, ইতা দেখতা চাইরা নি আপনারা? আমরার লগে লাইভো সংযুক্ত আছইন, একটা কমেন্ট করবা আপনারা, যেরা এই মুহূর্তে আমরার লগে আছইন দেশ এবং প্রবাস থাকি। এই যে হাসান মার্কেটো আপনারা কে কে আইছইন? আমি যেটা জানি, আমরার দাদায় কিন্তু বিয়ার বাজার ই হাসান মার্কেটো করছইন। আহমেদ লিটন ভাই বাহরাইন থাকি আছি ভাই, ধন্যবাদ ভাই। আর অনেকে কিন্তু ওমান তনে আছইন, বালা নি মাতাইরা, অবশ্যই বালা আছি, ব্যস্ত নগরী দেখাইয়ার। তো আসলে ক্যাপশন যেলা নগরীটাও অলা, সত্যিকার অর্থেই অনেক ব্যস্ত এই নগরী, আপনারা কিন্তু দেখতা পাররা। সুজন দাস, আদিত্য ভাই, ঠান্ডা কিছু পড়ছে ভাই, মানে বুঝলাম ভাই, আমার মনর লগে আপনার মন মিলি গেছে। শেয়ারটা মারি যাউক্কা, মারিয়ার লগে থাকি যাউক্কা। আসলে শীত আমারও থুড়া থুড়া রাত্রে বেলা লাগে, আর আমরা আপনারারে ব্যস্ত নগরী দেখাইয়ার। আরো কিছু সময় আছি, আপনারা লগে থাকবা। এই সিলেটর বন্দর তনে কে কিতা কিনিয়া নিছইন, একটা কমেন্টো জানাইবা। আর সিলেটর বন্দরে আপনারা কোনো সময় আইছলা নি? আমরার এক সাইডে সিটি কর্পোরেশন, অপর সাইডে কিন্তু আপনারারে যদি জানাই কামরান চত্বর, আমরা কামরান চত্বরো দাঁড়িয়ে লাইভ করিয়ার, হাসান market, city corporation, এমনকি হাজী কুদরতুল্লাহ মার্কেটের পাশেই আমরা মধ্যখানতেই দাঁড়িয়ে আছি। তো আসলে অনেকে কিন্তু মোটরসাইকেল আরোহী ভাইয়েরা দেখতা পাররা যে আসলে নিজের গন্তব্যে যাওয়ার জন্য বাহির হইছইন। আমরা অনেকরে দেখাইয়ার, তো আমরার লগে থাকবা শেষ পর্যন্ত। অনেকে আমরার লগে আছইন, আমরা এক ভাইর গেছে যাইমুগি, যে ভাই কিন্তু বাজার খরচ করিয়া অত রাইতে বাড়িত যাইরা। তো আমরা প্রাণের শহর সিলেট তনে ব্যস্ত নগরী বন্দর দেখাইয়ার। আসলে বিদেশি ভাইয়েরার অনেক অনুরোধ ভাই, বিভিন্ন সিলেটের শহর দেখতা। তো সব সময় দুর্ঘটনা অনিয়ম দেখাইয়া মানুষরে কষ্ট দেই না, মাঝে মাঝে আমরা কিন্তু কিছু বিষয় দেখানোর চেষ্টা করি বিদেশি ভাইয়াইন্তর লাগি। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভাই, আপনার নাম কিতা? সারোয়ার। সারোয়ার ভাই, আপনার বাড়ি কোন জায়গা? শাহপরান। আমরা ব্যস্ত নগরী বন্দর আছি। আপনার বাড়ি সিলেট নি? জি। সিলেট সম্পর্কে আপনার মনর অনুভূতি আর ঠান্ডার আগমন আইছে নি একটু জানাইবা। জি, ঠান্ডা তো পড়ছে হালকা হালকা। কিছু কিছু। আমরা ভাই হালকা পড়ছে। রাতকে তো আপনার খেতা উড়াউ লাগে। আচ্ছা, আপনি যখন বারাইছেন, এখন কিতা ঠান্ডা লাগে নি? হালকা অর্থাৎ মানে আগে যেলা একটা বারাইলে ঘামি যিতাম, ওরকম ইলা না, এখন একটা আরাম মিলে। আচ্ছা, বাজার বন্দর সম্পর্কে আপনি বাজার হাটও করতাম পারলাম শান্তি মতো। বর্তমান অবস্থায় ক্যামেরায় যেলা বিজি দেখা যার, সব সময় ই নগরী বিজি থাকে নি? জি, ওলা বিজি থাকে এই সাইড। রাইত 12টা পর্যন্ত থাকে ইলা বিজি হলো। ধন্যবাদ আপনার এই অনুভূতি জানানির লাগি। ভিউয়ার্স, আমরা অনেকের লগে আছলাম, অনেকের লগে আছিও, থাকমু, শেষ পর্যন্ত থাকবা, আপনার মতামত জানাইবা। তো আমরা কিন্তু আছি আপনার লগে। সেজান আহমেদ ভাই, গত রাতেও তোমার সাথে লাইভে ছিলাম, এখনো আছি। আমাদের সিলেট দেখলে খুব বেশি মিস করি। আমাদের সিলেট দেখানোর জন্য তোমাকে অনেক অনেক ধন্যবাদ। আমি দুবাই আছি, দুবাই তনে মায়ার ভাই, মায়ার ভাই শেয়ার মারছইন নি, একটা কমেন্ট মারিয়া জানাইবা। বাগনায় কমেন্ট করছো, কমেন্ট না পড়িয়া তো আর পারতাম নায় বাবা। কিতা অবস্থা? বালা আছো নি? তাহমিদ হাসান তাসকিন, বাগনা কিতা খবর বাবা, বালা আছো নি? নামখানতা কইছি রে পুত। একটা শেয়ার মারিয়া যদি মায়ার সিলেট ও প্রাইম সিলেটর লগে থাকো, আমরা অনেকটা হয়তো তোমাদের অনুপ্রেরণায় আমরা তিল তিল করে গড়া এই প্রতিষ্ঠানগুলো আগুয়াইব। তো আসলে আমরা ব্যস্ত নগরী বন্দর আজকে দেখাইয়ার, আরও অনেক দিন আমরা, অন্য একদিন আমরা জিন্দাবাজার দেখাইমু। অনেক সময় আমরা আপনারারে আম্বরখানা দেখাইমু, শাহজালালের মাজার, শাহপরানের মাজার, 360 আউলিয়ার মাজার, এক এক করে আমরা দেখাইমু। দুর্ঘটনা অনিয়ম যে জাগাত অইবো আমরা ওখানো আপনারার এই মায়ার চ্যানেলগুলা লইয়া যাইমু। মারুফ আহমেদ, ধন্যবাদ প্রিয় ভাই। মনো জাগা পাইলছো মারুফ ভাই আমার, বালা আছো নি? জানাইবা এক কমেন্ট করিয়া। আর সিলেটর এই নগরীরে কিলা লাগের, আপনার বাড়ি কোন জাগাত? আর এমনকি জানার চেষ্টা করমু, আসলে আপনে ই বন্দর আইছইন নি কুনু সময়, না বিদেশ বইয়া দেখরা, না দেশো থাকি দেখরা? নাইম আহমেদ ফারহান ভাই, দুবাই থাকি দেখিয়ার, ধন্যবাদ ভাই। বিদেশি ভাইয়াইন যে রাত্রে বেলা থাকইন, ইটা আমরা বুঝি, তবে খালি বিদেশি নায়, দেশি ভাইয়েরাও আছইন আমরার লগে, ওটাও আমরা মানি। Free time. তো আসলে যেরা আছইন, এক একটা কমেন্ট করবা। নাইম ভাই আমার, ভালা আছইন নি ভাই? আসসালামু আলাইকুম, কিতা অবস্থা? শামীম করিম ভাই, উমান্তনে জৈন্তাপুর ভাইর বাড়ি, ভাই আমরার লগে আছইন। শিববীর ভাই, সৌদি তনে দেখরা, তাহমিদ হাসান তাসকিন ভাই। ভাই, মাতের কোয়ালিটি মাশাআল্লাহ, ধন্যবাদ বাবা। বাবা আমার, আপনার মামা শাহেদ তালুকদার আর আমি মায়ার সিলেটর নুমান ভাই আছি তুমরার লগে। এমডি লাভলু ভাই, প্রাইম সিলেটর পর্দাত কমেন্ট করছইন, ধন্যবাদ ভাই। নাইম বড়লেখা তনে দেখরা, হালিমা লস্কর আফা, আফাও আমরার লগে আছইন। সিলেট খুব সুন্দর, ইন্ডিয়া তনে দেখরা। সিলেট আফা আইছলা নি কুনু সময়, একটা কমেন্টো জানাইবা। মারুফ ভাই আলহামদুলিল্লাহ ভালা আছইন, নাইম ভাই আলহামদুলিল্লাহ ভালা আছি, ধন্যবাদ ভাই। আর আপনারার মায়ার ভাই নুমান ভাই ভালা আছইন নি না, ইখানতা মাতাইলায় না। তো ভিউয়ার্স, লগে থাকবা, লগে থাকলে লগে পাইবা, শেয়ার মারলে তো আপনারার ফ্রেন্ড সার্কেলর হক্কলরে দেখাইবা। ই ব্যস্ত নগরী বন্দর রাইত 3টা পর্যন্ত ইলা ব্যস্ত থাকে। সিটি কর্পোরেশনের গাড়িগুলা, বিভিন্ন জাগায় কিন্তু অবৈধ স্থাপনা, অবৈধ স্থাপনা উচ্ছেদ করার জন্য যায়, আর রাত্রেবেলা বুলডোজার নিয়া আবার জাগাত রাখে। আর এই রেকার, ইটা আমরা ক্যামেরার সামনে যেটা দেখাইয়ার চেষ্টা করি, ইটা রেকার, রেকার করিয়া কিন্তু যে গাড়িগুলা সিজ করা অয়, এই গাড়িগুলা সিটি কর্পোরেশনে আনা অয়। সিলেটের মেয়র আরিফুল হকের নেতৃত্বে কিন্তু শহর এখন আগের চেয়ে অনেকটা উন্নত, অনেক সুন্দর। রাত্রেবেলা দেখা যায় যে বাদাকুটাও অনেকে কুটিয়া পরিষ্কার করে। নাইম আহমেদ ফারহান ভাই, thank you. আমরা হালকা স্বাগত জানাইমু প্রাইম সিলেটর শাহেদ তালুকদার ভাইরে। আসলে সিলেটরে তাইনর গেছে এখন কিলা লাগে, মেয়র আরিফুল হক মেয়র অওয়ার আগে সিলেট কিলা আছিল, আর এখন কিলা আছে? আপনে তো সিলেট দীর্ঘকাল যাবত বসবাস কররা ভাই, একটু জানাইবা। নুমান, বর্তমান সরকার উন্নয়নর সরকার, আর বর্তমান সরকারর আদলেই কিন্তু কোটি কোটি টেকা আমরার সিলেট শহরো আইছে সিটি কর্পোরেশনো, যার কারণে আমরার মেয়র মহোদয় কিন্তু ওই টেকাগুলা কাজো লাগাইরা। আমরা দেখতাম পাররাম, আমরার সিলেট শহররে যে দ্বিতীয় লন্ডন কয়, সত্যি আমরার সিলেট শহরটা কিন্তু দ্বিতীয় লন্ডন। আমরা আপনারারে আরো একটু দেখাইবার চেষ্টা কররাম। যারা আমরার লগে লাইভো সংযুক্ত আছইন, অবশ্যই লাইভটা শেয়ার করবা। ধন্যবাদ নুমানরে। ভিউয়ার্স, আমরা কিন্তু আপনারার লগে শেষ পর্যন্ত আছি, যত সময় আপনারা আমরার লগে আছইন। তো আসলে নাইম আহমেদ ফারহান ভাই, thank you. Naim আহমেদ ফারহান, অনেক দিন পর দেখলাম, thank you ভাই। আমরা কিন্তু আরো দেখানোর চেষ্টা করলাম। আমরা দেখানোর চেষ্টা করিয়ার এই শহরের অপর একটি সাইড, যে সাইডে গিয়া আপনারা কিন্তু এই যে ঐতিহাসিক সিলেটের ক্রেন ব্রিজ, এই ক্রেন ব্রিজ অইয়া কদমতলি অইয়া আপনারা বাস টার্মিনাল অইয়া সারা বাংলাদেশ যাইতা গি পারইন। অউ সাইড অইলো অউ যে ক্যামেরা আমরা ঘুরাইছি অউ বায়দিয়া। তো যেরা আমরার লগে আছইন, অনেকে কিন্তু লাইভো আইয়া হুট করি প্রশ্ন করইন, "ভাই, কিতা অইছে?" আমি যদি আপনারারে আবার কই, ব্যস্ত নগরী বন্দর দেখাইবার চেষ্টা করিয়ার লাইভো আছি আমি নুমান মায়ার সিলেট তনে। ভিউয়ার্স, মায়ার সিলেট ফেসবুকো লেখিলেও আমরারে পাইলিরা, ইউটিউবো লেখিলেও পাইলিরা, প্রাইম সিলেট লেখলেও আমরারে পাইরা। আমার এক ভাই শাহেদ তালুকদার, আজকে কিন্তু দুনু মাইক্রোফোন লইয়া আমি নুমান ভাই আপনারার লগে আছি। লগে থাকলে লগে পাইবা, শেয়ার মারলে আপনারা হক্কলরে দেখাইবা। একটা একটা শেয়ার যদি মারইন, আপনারার মাধ্যমে আমরা তিল তিল করে গড়ে তোলা এই প্রাণের সংগঠনগুলা আগুয়াইয়া যাইবো। সুহেল আহমেদ ভাইর কমেন্ট, বড়লেখা থেকে দেখতেছি, ধন্যবাদ মায়ার ভাই, কিতা অবস্থা? মায়ার একটা জাগা বড়লেখা তনে দেখরা, বড়লেখা কিন্তু ইদানিং আমি আইমু, বড়লেখার বিভিন্ন জিনিস আছে কিন্তু, যেমন দাসের বাজার, ঐতিহ্যবাহী দাসের বাজার, এরপর বড়লেখার কান্দাত কিন্তু এশিয়া মহাদেশের সবচেয়ে বড় হাওর, হাকালুকি হাওর। এই হাকালুকি হাওর আমার দেখার ইচ্ছা আছে, আর আইলে আপনারারে যেবেলা লাইভ দিমু আমি নুমান ভাইরে আপনারার লগে পাইবা। যেরা আমরার লগে আছইন, অনেকে কিন্তু হালিমা লস্কর আপায়, তো সিলেটি টিভির গুণগান আমার হালিমা আপায় গাইরা, ধন্যবাদ। যেরা কমেন্ট কররা, মতামত জানাইরা, লগে থাকবা, লগে থাকলে লগে পাইবা। তো আমরা আপনারার লগে আছি, অনেক সময় ধরিয়া আছি, তো শেষ পর্যন্ত থাকমু। প্রাইম সিলেটর পর্দাত শত শত ভাইয়েরা মায়ার সিলেটর পর্দাত আপনারা আছইন, যেরা মায়ার সিলেটরে সাপোর্ট কররা, আলহামদুলিল্লাহ, আপনারার জাগা আমার বুকুর মাঝে। মারুফ আহমেদ, আমার প্রিয় ভাই, আমি আছি শেষ পর্যন্ত, ধন্যবাদ মায়ার ভাই। একটা শেয়ার মারছইন নি মায়ার ভাই, মারুফ ভাই, জানাইবা। নাইম আহমেদ ফারহান ভাই, আরে ভাই, ধন্যবাদ ভাই। আসলে আপনারার কমেন্টগুলা আমার অনেক ভালা লাগে, অনুপ্রেরণা পাইয়া আমি নুমান ভাই আপনারার লাগিন লাইভ লইয়া আই। শেষ পর্যন্ত থাকবা। আর একটা একটা কমেন্ট যদি আপনারা করইন, কোন সময় কিলা লাগের, এমনকি কিতা দেখতা চাইরা, অনেকে কিন্তু ইনো আইছইন। দেখউক্কা, হাজী কুদরতুল্লাহ মার্কেট। সুহেল ভাই লাভ দিছইন, ধন্যবাদ ভাই। আমরা আবার চারিপাশ দেখাইমু, দেখানির পরে আজকে লাইভটা শেষ করমু। আপনারারে যদি আমরা দেখাই, যেরা আমরার লগে আছইন, লগে থাকবা, কমেন্ট করি আপনারার মূল্যবান মতামত জানাইবা। দেশ এবং প্রবাস থেকে ইতিমধ্যে অনেকেই আমরারে কমেন্ট কররা। নাইম আর, thank you, ধন্যবাদ ভাই। ভাই, আমি আপনাদের মাধ্যমে দাবি, ফ্রেন্ড ফারদিন ইসলাম, ধন্যবাদ। দেশ এবং প্রবাস থেকে কিন্তু ইতিমধ্যে আমরারে অনেকেই কিন্তু কমেন্ট কররা। ধন্যবাদ সবাইরে। আমরা কিন্তু দীর্ঘ সময় ধরে লাইভো সংযুক্ত আছি। ব্যস্ত নগরী বন্দর বাজার সিলেটর কামরান চত্বর থেকে আমরা সরাসরি prime Sylhet Facebook page থেকে আপনারারে দেখাইবার চেষ্টা কররাম আজকের ব্যস্ততম নগরী সিলেট বন্দর বাজারের দৃশ্য। আমি কানাইঘাট থেকে দেখতেছি ভাই এমডি নিশি, ধন্যবাদ। আমার আরক ভাই লাভ রিয়েক্ট করছইন, কাউসার উদ্দিন খান ফুল তুরা দিছইন, শাহাবুদ্দিন আহমেদ ভাই তিনটা লাভ দিছইন, ধন্যবাদ ভাই। একটা আমি, একটা আপনে, আর একটা আমরার ভাবি। শাহাবুদ্দিন ভাই, ধন্যবাদ। আমরা আপনারারে দেখাইবার চেষ্টা কররাম ভিউয়ার্স, দেশ এবং প্রবাস থেকে কিন্তু অনেক মায়ার ভাই বইনাইন আমরার লগে লাইভো সংযুক্ত অইছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, এইমাত্র 208 জন আমরার লগে লাইভো সংযুক্ত আছইন। ভিউয়ার, শত শত ভাইয়েরা প্রাইম সিলেটরে যে সাপোর্ট কররা, প্রাইম সিলেটর লগে যে থাকইন, মনো আপনারার জাগা। মির্জা আব্বাস ভাই শেয়ার মারছইন নি জানাইলাও। হালিমা আফা অত সময় ধরি কমেন্ট কররা, আফা আপনার জাগা কিন্তু, বুনের জায়গা আপনারে আমি দিলাইলাম। 211 জন মানুষ এখন আমরার লগে আছে, আমরা কিন্তু 1000 দেখতাম চাইরাম আপনারার মাধ্যমে। জামালউদ্দিন চৌধুরী ভাইয়া, মায়ার ভাই আপনারার লগে আছইন, আর সিলেটবাসীর লাগি দোয়া কররা, আপনার কমেন্টে বুঝা যার, লাভ যেরা দিরা, সমর্থন যেরা কররা, আলহামদুলিল্লাহ। ইলিয়াস ভাই, ধন্যবাদ ভাই, আপনারা কমেন্ট কররা, অহরহ কমেন্ট, যারা কমেন্ট পড়তাম পারতাম না, তবে আপনারারে আমি অউ কথা কইমু, আপনারার লগে আছি। মোহাম্মদ দিলুয়ার ভাই লাভ দিছইন, ধন্যবাদ ভাই। তিনটা তনে চাইরটা লাভ আপনার। আবুল বাশার শাহাদাত, ধন্যবাদ ভাই। এরপর মুমিনা আহমেদ, ধন্যবাদ ভাই। আর রাজন ভাই, ধন্যবাদ। যেরা কমেন্ট কররা, কত ভালা লাগের। পরেও যেরা কমেন্ট করবা, এরারেও শুভেচ্ছা জানাই। তবে আমরা এখন আপনারার লগে আছি। সৌরভ দাস ভাই কমেন্ট করছইন, ব্যস্ত নগরী বন্দর হয়তো আপনারার ভালা লাগে। বিদেশ তনে কেরা দেখরা, একটু আত তুলা দেখুয়া, দেশ তনে কেরা দেখরা, আপনারা কমেন্টো জানাউক্কা। সামি চৌধুরী, আফাও আইছইন না ভাই। ভাই, আমার নাম আন্দা কইন না। সামি ভাই, কইছি ভাই, কিতা অবস্থা? মোহাম্মদ দিলুয়ার ভাই, খুব ভালো লাগের, ধন্যবাদ। আমরা লগে আছি আপনারার ব্যস্ত নগরী বন্দর তনে। আমরা শাহেদ তালুকদার ভাইরে স্বাগত জানাইমু। অনেক সময় যাবত আছলাম, হয়তো লাইভ আমরা শেষ করমু। নোমান, ধন্যবাদ। ভিউয়ার্স, যারা আমরার লগে লাইভো সংযুক্ত আছইন, অবশ্যই লাইভটা শেয়ার করবা, যেলাখান কমেন্ট কররা, লাইক কররা, অবশ্যই শেয়ার করবা। আর আসলে শেয়ার করলে আমরার ভিডিওগুলা প্রত্যেকটা অঞ্চলো কিন্তু ছিতরিব, আমরার এত বেশি ভালা লাগে। আর বিশেষ করি শেয়ার করার উদ্দেশ্যটা অইলো গিয়া, আপনারা শেয়ার করলে আমরা অনুপ্রাণিত অই, আমরা ইন্সপায়ার অই। আপনারার শেয়ারে কিন্তু আমরার ভিডিওগুলা বিশ্বর বিভিন্ন দেশো যায়, আমরা লাইভরও সার্থকতাটা পাই, যার কারণে আপনারারে কই সবসময় শেয়ার করতা। আপনারা হকলর মায়ার এক ছোটো ভাই আমি শাহেদ তালুকদার। আপনারা সব সময় জানইন আমি সিলেটর বিভিন্ন এরিয়াগুলা আপনারারে দেখাই। আজকে আমি ঠিক অনেক সময় আমরা নিউজ করি, চাঞ্চল্যকর তথ্য ধরি, সামাজিক অনুষ্ঠানগুলা তুলিয়া ধরি, বিনোদনগুলা তুলিয়া ধরি এবং বিভিন্ন সময় ব্লগর মাধ্যমে কিন্তু আমরা শহরের অলিগলি দেখাইবার চেষ্টা করি। আসলে আমরার যারা ভাই বইন, আমরার যারা মায়ার ভাই বইন, যারা প্রবাসো আছইন, তারা কিন্তু আসলে শহরর অনেক অনেক জিনিস দেখতা পাররা না। তারা কমেন্ট করইন যে, "ভাই, জানে খুব চার জিন্দাবাজারখান দেখতাম।" আমরা কিন্তু তারারে দেখাইবার চেষ্টা করি। আপনারা দেশ থাকিও যারা কইরা, যারা রাজশাহী আছইন, বগুড়া, খুলনা আছইন, সিলেট শহরর শাহজালাল মাজার দেখতা, আমরা কিন্তু আপনারারে মাজার দেখাইবার চেষ্টা করি। আপনারার প্রত্যেকটা কমেন্ট কিন্তু আমরা ফলো করি এবং আপনারার কথাগুলা রাখার চেষ্টা করি। আর অউ দাবিতে কিন্তু আশা করি আপনারা ভিডিওটা শেয়ার করবা। 212 জন ভাই বইনাইন লগে এই মুহূর্তে আমার লগে আছইন, 218 জন ভাই বইনাইন আমার লগে আছইন। যদি একটা করি শেয়ার মারইন অউ মাত্র, তাইলে আমার 218টা শেয়ার অইযিবো। আমার ভিডিওটাও আলহামদুলিল্লাহ দেশর প্রত্যেকটা অঞ্চলো ছিতরি দিবো। আমরা দেখতাম পারাম ঘরমুখী যারা আছইন, তারা কিন্তু বাসা বাড়ির উদ্দেশ্যে। আমি শেয়ার করি ভাই। ধন্যবাদ। ভাই, বাড়ি কোন জায়গা? পূজাখোলাত। কোন জায়গায়? কুজাওয়ালাত। আমি আপনার ফ্রেন্ড। সিলেট কিতা করেন ভাই? আপনি সিলেট কিতা করেন? সিএনজি চালাই। হ্যাঁ? সিএনজি চালাই। আচ্ছা, আমরার লাইভ আপনি সবসময় দেখেন তো? জি, জি। আচ্ছা দেখো। ভাই, আজকে তো বারাইছইন, ঠান্ডা কেমন লাগে? মোটামুটি ঠান্ডা লাগে। কারো শরীলো আই গরম লাগে, কারো শরীলো ঠান্ডা লাগে। আমার মোটামুটি ঠান্ডা লাগে। আমার নিজের শীতর আভাস আইছে। হয়, হয়। কিছু ঠান্ডার অনুভূতি আইছে। অনুভূতি আইছে। ধন্যবাদ ভাই। Thank you. কুজারখোলার ভাই, নামটা কইয়া যাও আমার। রাসেল ভাই, রাসেল। ভিউয়ার্স, অউ যে দেখতা পাররা, এইন আমার খুব মায়ার একজন ভাই, আমার ফলোয়ার, তাইন সব সময় আমার ভিডিও শেয়ার করইন, দেখইন। আমার প্রাইম সিলেটর পক্ষ থাকি তানরে আন্তরিক মোবারকবাদ এবং ধন্যবাদ জানাচ্ছি। ভিউয়ার্স, দেখতা পাররা সিলেট নগরীর ব্যস্ততম এরিয়া। আমরা আপনারারে দেখাইবার চেষ্টা কররাম। মায়ার সিলেটের প্রবাস থেকে নুরুল ইসলাম, ধন্যবাদ। কাউসার ভাই, হ্যালো, আমি শেয়ার কররাম। প্রবাসী তারেক, ধন্যবাদ, প্রবাসী তারেক ভাই। তারেক ভাইর বাড়ি কোন জায়গাত একটু শেয়ার করবা। আমরা আপনারারে দেখাইবার চেষ্টা কররাম ভিউয়ার্স, দেশ এবং প্রবাস থেকে কিন্তু অনেকেই আমরার লগে লাইভো সংযুক্ত অইছইন। অনেকেই কিন্তু আমরা বিভিন্ন পরিবহন যাত্রী বা মোটরসাইকেল আরোহী যেরা আছইন, আমরা তারার লগে আলাপ কররাম, জানতাম চাইরাম আসলে ঠান্ডা কতটুকু আইছে বা কতটুকু ঠান্ডা অনুভব অর। আমরা দেখতাম পাররাম মায়ার সিলেটর নুমান, তাইন ইতিমধ্যে লাইভ থাকি বারাই গেছইন। আমরার প্রাইম সিলেটর ফেসবুক পেজো আমরা তান লগে একটু কুশল বিনিময় করমু। নুমান, কিতা অবস্থা, ভালা আছইন? আসসালামু আলাইকুম। প্রাইম সিলেটের শাহেদ তালুকদারকে প্রথমে আমি শুভেচ্ছা জানাচ্ছি। যারা আমাদের সাথে এতক্ষণ যাবৎ ছিলেন, আপনাদের শুভেচ্ছা। তবে যারা আসবেন, তাদেরকে শুভেচ্ছা। আমি যদি বলি, আমাদের ক্যাপশনে রয়েছে ব্যস্ত নগরী বন্দর। একসাথে আমরা প্রাইম সিলেট, মায়ার সিলেট অনেক দীর্ঘদিন যাবৎ আমরা কাজ করি। তবে আপনাদের যদি আমি জানাই ব্যস্ত নগরী বন্দর সম্পর্কে, এখানে হাসান মার্কেট, অনেকে কিন্তু এই হাসান মার্কেটে আসেন, অনেক কিছু কিনেন, অনেকের পরিচিত জায়গা, অনেক জায়গা তনে গাড়িত উঠলে কইন যে হাসান মার্কেট যাইতাম। তবে আরেকটা কথা, আমরা এই মুহূর্তে আছি যে আসলে সিলেটের সাবেক মেয়র প্রার্থী কামরান, সাবেক মেয়র কামরান চত্বর, তার নামে যে এটা চত্বর, আগে সবে হাসান মার্কেট কইয়া চিনতা, এখন কিন্তু কামরান চত্বর হিসাবে অনেক চিনইন। আমরা কিন্তু কামরান চত্বর থেকে লাইভ ধরছি। তবে আরেকটা কথা আমি যদি আপনারারে জানাই, আসলে আমরা যে জায়গাতে এখন আছি, হাজী কুদরতুল্লাহ মার্কেট এক সাইডে, সিটি কর্পোরেশন এক সাইডে, হাসান মার্কেট এক সাইডে, ঐতিহাসিক সেই ক্রেন ব্রিজটিও কিন্তু আমরার পিছনে আছে। তো আসলে আপনারারে যদি জানাই, ব্যস্ত নগরী বন্দর দিনের 12 ঘন্টা, রাত্রেবেলাও রাত 3টা পর্যন্ত, অর্থাৎ দিনের বেলা তিন প্রহর, রাত্রেবেলাও দুই প্রহর বিজি থাকে, এমনকি গাড়ির সাথে গাড়ি লেগে থাকে। কর্মব্যস্ত মানুষগুলো সারা দিনের ব্যস্ততা শেষে নিজেদের বসত বাড়িতে ফিরে, তখন দেখা যায় যে এখানে খুব বেশি ভিড়। তবে আপনারারে যদি আমরা এত সময় তো দেখাইছি যে গাড়ির সাথে গাড়ি লেগে আছে, এমনকি অনেক মোটরসাইকেল আরোহীর মতামত নিয়েছি, অনুভূতি জেনেছি। তবে আমি যদি আমার অনুভূতি জানাই শীত সম্পর্কে, শীতের অনুভূতিটা কিছুটা আমি বুঝ পাইরাম, হালকা হালকা শীত লাগে। তবে আসলে শীতের আবির্ভাব খুব শীঘ্রই হয়ে যাবে। শীত আসলে আমার যেতা ভালা লাগে, শীতো আমি হক্কলতা ফিনতাম পারি। তো আসলে আমার প্রাইম সিলেটর ভাইয়ে কইছলা শীতর গিফট চাইরা, আমি শুধু গিফট চাইতাম নায়, আপনার কাছে কমেন্ট চাইমু, একটা একটা শেয়ার চাইমু। আপনারা শেয়ার করলে, কমেন্ট করলে, অথবা আমার লাইন ভালা গিফট, মায়ার সিলেট যদি ফেসবুকো লেখইন, আমি নুমান ভাইরে পাইবা, প্রাইম সিলেট লেখলে শাহেদ ভাইরে পাইবা। দুনু ভাই আমরা একলগে থাকি, দুনু চ্যানেলরে আপনারা সাপোর্ট করবা, ইউটিউবেও পাইবা, ফেসবুকেও পাইবা। তবে আপনারারে আমরা কই, সিলেটর যে জায়গাত যেতা অয়, আমরা কিন্তু আমরার চ্যানেলর মাধ্যমে, ফেসবুক পেজর মাধ্যমে তুলে ধরি। তবে আপনারা শেয়ার করলে তিলে তিলে গড়ে তোলা এই প্রতিষ্ঠানগুলো আপনারার দোয়া ভালোবাসায় সমর্থনে আগুয়াইব। আর তথ্য দিবা, আমরার ইনবক্সে যদি আপনারা মেসেজ দেইন, এক জায়গাত দুর্ঘটনা ঘটছে, সাথে সাথে সময় যাইতো নায়, প্রাইম সিলেটর যে ভাইর যে মোটরসাইকেল, ঠাস করি আমি যাইমুগি তাইনর লগে। লগে থাকবা, লগে থাকলে লগে পাইবা, ভালোবাসা অনুপ্রেরণা দিলে আমরারে সবসময় আপনারা পাইবা। ছোট হিসাবে পরামর্শ দিবা। ধন্যবাদ শাহেদ তালুকদার ভাইরে, ধন্যবাদ মায়ার ভাইয়াইন যারা কিন্তু প্রাইম সিলেটর পর্দাত আইবায়। আসসালামু আলাইকুম। ভালোবাসা, পরিশেষে আবারও ভালোবাসা। যদি আবার আমি আপনারারে কই, রিক্ত আমি, সিক্ত আমি, দেওয়ার কুন্তাও নাই, মন ভরা ভালোবাসা আছে, আমি দিয়ে গেলাম তাই। আসসালামু আলাইকুম। আমরা এক ভাইর গেছে যাইমুগি, যে ভাই কুন জায়গা তনে আইছইন একটু জানার চেষ্টা করমু। আর শীতের আবির্ভাব যে আইছে, কিছু কিছু শীত লাগে নি, তাইনর গেছে জানার চেষ্টা করমু। ভাই, আপনার নাম কিতা? আমার নাম সিরাজউদ্দিন। কুন জায়গা তনে আইছইন? আমার বাড়ি বারোতখলা। কুন জায়গায় যাইবা? আমি বাড়িত যাইমু, থুড়া বাজার করাত আইছি। আসলে আমরা ব্যস্ত নগরী বন্দর দেখাই, আর ই নগরী সব সময় ইলা ব্যস্ত থাকে। জি, জি। তো আপনার পেশা কিতা? আমার ব্যবসা আছে। ব্যবসা করইন, এখন বাড়িত যাইরা? জি। তো আসলে কিছু কিছু শীত অনুভূত অয়নি? ও, একটু মানে শেষ রাত্রে কিছু বুঝা যায়। কিছু শীত বুঝা যায়। আর ভিউয়ার্স, তাইন কইরা শেষ রাইতে থুড়া থুড়া শীত বুঝা যায়। তো আসলে আপনারা কমেন্টো জানাইবা, আপনারার কোন রাইতে শীত বুঝা যায়। তো আমরা কিন্তু আপনারারে অনেক সময় হাসাই, অনেক সময় অনেক কিছু দেখাই, যার কারণে হয়তো অনেক সময় আপনারা কান্না জড়িত আর ভাষায় কমেন্ট করেন। তো আমরা কিন্তু সব সময় আপনারার লগে আছি। আমরা সেই ঐতিহাসিক হাসান মার্কেটের পাশে সিলেটের বন্দর থেকে কামরান চত্বর দেখাবো, এরপর লাইভ থেকে বিদায় নিব। তবে এর আগে কামরান চত্বর আপনাদের দেখানোর চেষ্টা করছি। যারা আমরার লগে আছইন, কমেন্ট রিপ্লাই দিও ভাই। এক ভাই কমেন্ট করছইন, ভাই বা কমেন্ট যে রিপ্লাই দিতাম, ভাই আপনার নাম দেখেও আমি কিতা কইতাম, আমি বেহুশ। তো যাই হোক, আমরা অনেক সময় আপনারার লগে আছলাম, ব্যস্ত নগরী বন্দর তনে, আমরা দেখানোর চেষ্টা করছি। আর এই সেই কামরান চত্বর, যিনি সাবেক মেয়র, সিলেটবাসীরে এতিম করিয়া গেছইন গিয়া, উনার নামে সেই উনাকে স্মরণ করে রাখার জন্য, সিলেটবাসীর সামনে রাখার জন্য উনার নামে একটা চত্বর করা হইছে, সেই কামরান চত্বর দেখাইলাম। আমি ধন্যবাদ জানাচ্ছি সবাইকে, শাহেদ তালুকদার ভাইকে আবার আমি স্বাগত জানাচ্ছি। ধন্যবাদ নোমান। ভিউয়ার্স, দেশ এবং প্রবাস থেকে ইতিমধ্যে অসংখ্য অগণিত মায়ার ভাই বইন আমরার লগে দীর্ঘ সময় ধরি লাইভো কমেন্ট কররা, লাইক দিরা, শেয়ার কররা। আলহামদুলিল্লাহ, এত ভালা লাগের, ভাষায় প্রকাশ করার মতন নায়। আপনারা যদি এলাখান সাপোর্ট করেন, ইনশাআল্লাহ প্রাইম সিলেট একদিন দূর থেকে দূরান্তরে পৌঁছবে এবং আপনারার সহযোগিতা কিন্তু ইতিমধ্যে আলহামদুলিল্লাহ যথেষ্ট। ভিউয়ার্স, আপনারারে দেখাইবার চেষ্টা করলাম সিলেটর নগরীর প্রথম মেয়র কামরান চত্বর, যার নামে এই চত্বরটি দেওয়া হইছে। আপনারা দেখতা পাররা, যারা আমরার লগে দেশ এবং প্রবাস থেকে লাইভো সংযুক্ত আছে। আসসালামু আলাইকুম ভাই, আমি লন্ডন থেকে দেখি আর আমার দোকানের গেলে খুশি হইমু। রফিক বস্ত্র বিতান আপনার পিছনে। আসলে কোন মার্কেট কইবা ভাই? আসলে এখন তো বাংলাদেশ টাইম প্রায় 10টার উপরে বাজি গেছে, 10:30 হই গেছে, যার কারণে মার্কেটগুলা লাগাইল। সরকার নিয়ম অনুযায়ী মার্কেটগুলা কিন্তু আপনার ঠিক 8টার সময় লাগানি হই যায়। ইনশাআল্লাহ ভাই, নক করবা, একদিন আপনার দোকানো যাইমু, আপনার দোকানো গিয়া ভিডিও করমু এবং আপনার লগে সরাসরি ভিডিও কলে কথা কওয়ার চেষ্টা করমু। দেশ এবং প্রবাস থাকি কিন্তু অনেকেই কমেন্ট করা, ভাই বালা নি ভাই? আলহামদুলিল্লাহ বালা আছি। প্যারিস থাকি ভাই ধন্যবাদ। ভাই বালা নি ভাই? জাবেল আহমেদ ধন্যবাদ ভাই। অনেকেই কিন্তু কমেন্ট করা, আসলে খুব ভালা লাগের। আপনারা সব সময় কমেন্ট কররা, সহযোগিতা কররা, শেয়ার কররা। অনেকেই কিন্তু ভিডিও শেয়ার কররা, খুব ভালা লাগের। আপনারা অবশ্যই ভিডিওটা শেয়ার করবা। আপনারার শেয়ারগুলো আমরা কিন্তু অনুপ্রাণিত হই। আমরা আজকে লাইভো আইছি, আমরা প্রথমেও কইছি, এখনো কইরাম, কিছুটা কিন্তু ঠান্ডার অনুভূতি আছে। চাচা, আসসালামু আলাইকুম। 1 মিনিট মাতিয়া রাখো বা। ভালা আছইন নি বা চাচা? আলহামদুলিল্লাহ, কিতা দেশ এবং প্রবাস থাকি আপনার অনেক বাতিজা বাতিজা জানতা চাইরা। আচ্ছা। ঠান্ডা কেমন পড়ছে এই মুহূর্তে সিলেট? শীত কিছুটা আইছে তো। শীত লাগের নি কিছুটা? কিছুটা লাগে। চাচা, অত রাইতে কই গেছলা বা? আরে বাবা, কত কাজ আছে, কত ঘুরাইয়া আইয়ার। চাচা, কিতা ব্যবসা বাণিজ্য আছে নি কেন? ব্যবসা না, এটা কিছু আটাআটির কিছু কাজ আছে। আচ্ছা, মুরব্বী চাচার বাড়ি কোন জায়গা? বাড়ি রে বা কইলে তো এসে গালিয়াই ভাই আমারে। কই বা? বাড়ি জকিগঞ্জ বেটা, বাড়ি জকিগঞ্জ। আলহামদুলিল্লাহ, জকিগঞ্জ তো আমরা জানি। ও। জকিগঞ্জ অনেক বড় অলির জন্ম হইছে। হ্যাঁ। কিতা কিতা কও বা চাচা? উবায়দুল্লাহ খতিব সাহেব। পছন্দ করি। জাতীয় বায়তুল মুকাররমর খতিব আছলা জানি উবায়দুল হক সাহেব। জি, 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 জি। ওর বাড়ি খাওয়া জকিগঞ্জ। আলহামদুলিল্লাহ, জকিগঞ্জ থেকে দেখতেছি এসকে সজীব রায়। আচ্ছা। ইতিমধ্যে আপনার এলাকা থেকে আপনার এক ভাতিজা দেখরা, তাইন কমেন্ট করছেন। আলহামদুলিল্লাহ। আপনি ভালা আছেন নি? আলহামদুলিল্লাহ, বালা রে বা। সালাম আপনার প্রতি। ধন্যবাদ চাচা, আপনারে আচ্ছা। সময় দেওয়ার লাগি। ক্লিয়ার। ভিউয়ার্স, দেশ এবং প্রবাস থেকে কিন্তু দীর্ঘ 40 মিনিট ধরি আমরা লাইভো আছি। আপনারা কিন্তু আমরার এই 40 মিনিট ধরিও কিন্তু আপনারা আমরার লগে আছইন। আসলে এত বেশি ভালা লাগের আপনারা সবসময় সহযোগিতা করা, লাইক, কমেন্ট এবং শেয়ার করিয়া। আজকে আমরা সিলেটের ব্যস্ততম নগরী বন্দরবাজারর যে কামরান চত্বর থাকি আমরা এই দৃশ্যটা দেখানোর চেষ্টা করছি। আমরা এখনো দেখতাম পারাম রাইত প্রায় 11টা অই যার, আমরার যে প্রশাসনের ভাই তারা এখনো কিন্তু অবিরল দায়িত্বরত অবস্থায় আছইন। আমরা দেখতাম পারাম প্রায় 11টা অই যার, এখনো তারা কাজ করিয়া যাইরা। আমরা আইন প্রশাসনের ভাইয়াইন্তরে স্যালুট জানাই। এলাখান যদি সব সময় থাকইন, ইনশাআল্লাহ আমরার এই দেশ থাকি অন্যায়, অবিচার, অত্যাচার এগুলা শেষ অইবো। আর আমরার সিলেট শহর কিন্তু ইতিমধ্যে অনেক ক্লিন অইছে, পরিষ্কার অইছে। বর্তমান সরকার আমরারে যে অনুদানগুলা দিছইন, সিলেট শহর কিন্তু লন্ডনের আদলে সাজানো অইছে। আপনারা অনেকে কিন্তু জানইন এবং জানইন না, যারা প্রবাসো আছইন দীর্ঘদিন ধরি। এই যে ওয়ান বাই রাস্তা অইছে সিলেট শহরর ভিতরে, আসলে এত ভালা লাগে রাত্রের শহর সিলেট রিস্কাত বইয়া দেখতে। ভিউয়ার্স, যারা আমরার লগে এই মুহূর্তে লাইভো সংযুক্ত আছইন এবং পরবর্তীতে লাইভো সংযুক্ত অইবা, অবশ্যই সকলর মায়ার ছোট ভাইর একটা আবদার, আপনারা ভিডিও শেয়ার করবা। সব সময় কিন্তু লাইভো আইলে কই ভিডিও শেয়ার করতা, অবশ্যই শেয়ার করবা। আর যারা আমরার লগে এই মুহূর্তে লাইভো সংযুক্ত আছইন এবং পরবর্তীতে লাইভো সংযুক্ত অইবা, আপনারা সকলর সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।